कोलफील्ड्स लैंड लूजर्स कमेटी ने जमीन के बदले नौकरी की मांग पर सोनपुर बाजारी प्रोजेक्ट होल रोड के पास सड़क जाम कर आंदोलन किया। कोलफील्ड लूजर्स कमेटी जिंदाबाद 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 আমাদের आंदोलन चलবে 3 घंटे बाद एरिया कार्मिक प्रबंधन अबीर मुखर्जी ने मांगों को लेकर आंदोलनकारियों को कार्यालय में बुलाकर बैठक करने का आश्वासन दिया। आंदोलन का नेतृत्व कर रहे कोलफील्ड्स लैंड लूजर कमेटी के अध्यक्ष सचिनानंद चक्रवर्ती और सचिव विभास मंडल ने बताया कि ईसीएल के विभिन्न एरिया में वर्ष 1984 और 88 में 1 एकड़ जमीन पर जमींदाताओं को नौकरी दी जाती थी। तब ईसीएल में सैकड़ों जमींदाताओं की जमीन के बदले नौकरी बकाया है, लेकिन अभी तक जमींदाताओं का बकाया नौकरी नहीं दिया गया। इसके लिए लगातार ईसीएल प्रबंधन के खिलाफ आंदोलन जारी है। जिंदाबाद जिंदाबाद ईसीएल के चाकरी दिते হবে ईसीएल के चाकरी दिते হবে कोलफील्ड लैंड लूजर कमेटी जिंदाबाद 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 चाकरी दिते হবে धप्पाबाजी चलবে না। इस आंदोलन के दौरान तृणमूल कांग्रेस नेता एमडी सदरुद्दीन हुसैन, अंकिता मंडल, बसंती सरकार और अपर्णा चक्रवर्ती, मलन मुखर्जी और सोंतु पाल तथा अन्य सदस्यगण मौजूद रहे। আন্দোলন হচ্ছে যে জমির বিনিময়ে চাকরি, ঠিক আছে। আমাদের জমি ইসিএল নিয়ে নিয়েছে ইন দি ইয়ার 1984, 1984 সালে জমি অধিগ্রহণ করেছে। তখন নিয়ম ছিল যে 1 একরে একটা চাকরি। তারপরে পরবর্তীকালে এটা নর্মসটা চেঞ্জ হয়ে যায় 2:1, ঠিক আছে। কিন্তু তার পরবর্তীকালে দেখা যায় যে এমনিতে তো 84 থেকে 94 অবধি চাকরি বন্ধ ছিল 10 বছর। তারপরে 10 বছর এটা আন্ডার সাবজুডিস মানে কোর্ট কেস হয়েছিল, তাতে সুপ্রিম কোর্ট হাইকোর্ট হয়েছিল। তার পরবর্তীকালে সিএল সুপ্রিম কোর্ট করেছিল। সুপ্রিম কোর্ট পলিসি অ্যালাউড। সুপ্রিম কোর্ট বলেছিল যে পলিসি ইনফোর্স ফ্রম ডেট অফ অ্যাকুইজিশন অফ দি ল্যান্ড, জমি যে সময় অধিগ্রহণ হয়েছিল সেই সময়কার নিয়ম অনুযায়ী তোমাদেরকে চাকরি দিতে হবে। এবং তারপরে আমরা গত বছর 2রা আগস্ট 2021 আমরা এখানে এজিটেশন করেছিলাম। সোনপুর বাজারে যারা অথরিটি আছেন, পিএম সাহেব, জিএম সাহেব পাঠিয়েছিলেন, অফিসার থেকে পাঠিয়েছিলেন, সেই অফিসারদের অ্যাসুরেন্সে আমরা এখান থেকে উইথড্রন করে এজিটেশন উইথড্রন করে সোনপুর বাজারে মিটিং হয়। সেই মিটিংয়ে একটা ডিসিশন হয় যে অ্যানাদার 10 ডেজ, 10 দিন পরে আপনাদেরকে হেডকোয়ার্টারে মিটিং করে ম্যাটার উইল বি সলভ ভেরি শর্টলি, খুব তাড়াতাড়ির মধ্যে এটাকে সলভ করা হবে এবং চাকরি দেওয়া হবে। তারপরে সেই মিটিং হলো 3 মাস পর, 3 মাস পরে 6-10-2021 মিটিং হলো। সেইখানে মিটিংয়ে আমরা এখানে কোলফিল্ড ভিলেজের যারা কমিটি আছেন, মেম্বার আছেন, আমি আছি, আমাদের সেক্রেটারি বিভাস মণ্ডল ছিলেন। ওইখানে আমাদের একটা আফটার ডিসকাশন এবং ম্যাটার হ্যাজ বিন ডিসাইডেড যে হ্যাঁ আমরা এইটাকে যা প্রেজেন্ট নর্মস আছে আমরা একটা প্যাকেজ করে আমরা এটাকে দিয়ে দেবো, যে যত জমি আমরা পাবো ডিভাইডেড বাই 2 দিয়ে ভাগ করে যা দাঁড়াবে ততগুলো ছেলেকে আমরা চাকরি দিয়ে দেবো। তার মধ্যে 184টা চাকরি হচ্ছে। তো 184টার মধ্যে এখন আমরা বিভিন্ন এরিয়াতে, বিশেষ করে সোনপুর বাজারের 10টা কেস আছে, কেন্দা এরিয়া আছে, পাণ্ডবেশ্বর আছে, বাকলা আছে, সব এরিয়ারই কেস আছে। তো সেইভাবে আমাদের একটা মিনিটস হয়েছিল। সেই মিনিটসের পরিপ্রেক্ষিতে তারপর আমরা লট অফ রিপ্রেজেন্টেশন, মানে রিপ্রেজেন্টেশন আপনাদেরকে তো দেখালাম, লট অফ রিপ্রেজেন্টেশন, তারপরে হিউজ নাম্বার অফ দি রিমাইন্ডার, তারপরে সেভারাল ডিসকাশন বিফোর দি সিএমডি, ডিপি, ডিটিপিপি, সবাই একটা গিভিং অ্যাসুরেন্স, বাট নো অ্যাকশন হ্যাজ বিন টেকেন টিল টুডে। আমরা ইন আদার হ্যান্ড আবার ইসিএল স্টিল নাও এনজয়িং, এখনও পর্যন্ত ইসিএল এনজয় করে যাচ্ছে, কিন্তু আমাদের দেখছেন তো আমরা এই ডিপ্রাইভ, আমরা কোনো চাকরি পাইনি। তো যতক্ষণ না চাকরি না পাবো আমরা এজিটেশন আমাদের চলতে থাকবে। দরকার হলে আমরা এখান থেকে উঠে দরকার হলে এরিয়ায় বসবো। প্রথম আমরা এইখানে বসবো, যদি আমাদেরকে অ্যাসুরেন্স দেয় যে হ্যাঁ আমরা 10 দিনের মধ্যে বা 15 দিনের মধ্যে চাকরি দিচ্ছি, সেই অ্যাসুরেন্স নিয়ে আমরা চিন্তা ভাবনা করবো, তারপরে ম্যানেজমেন্টকে জানাবো। যতক্ষণ না চাকরি না পাচ্ছে এই আন্দোলন আমাদের চলবে, আমরা এখানে বসে থাকছি। আপনারা কিভাবে আন্দোলন বন্ধ করবেন না এরকম চলবে? না, আমরা বন্ধ করব, আমরা ট্রান্সপোর্টিং প্রোডাকশন বন্ধ করব। এখন আপনাদের কেউ কথা বলতে আসেনি? না, এখনও পর্যন্ত কথা বলতে আসেনি। আমাদের ওই পাণ্ডবেশ্বরের রেসপেক্টেড অফিসাররা এসেছেন, আমাদের রেসপেক্টেড ওই সিকিউরিটি অফিসার এসেছিলেন, ওনার সাথে কথা হলো, ওনাকে ডিটেলস পেপার আমরা দিলাম, পেপার আমরা দেখিয়েছি ওনাকে, উনি দেখেছেন, উনি আবার ম্যানেজমেন্টকে বলেছেন। আমাদের আন্দোলন এই জমির বিনিময়ে চাকরির আন্দোলন চলছে। ইসিএল ম্যানেজমেন্ট টালবাহানা করছে। আমরা গত 2 মাস আগে আমরা একটা এজিটেশন করেছিলাম এখানে, তাতে ইসিএল আশ্বাস দিয়েছিল, লিখিত আশ্বাস, একদম মিনিটস দিয়েছিল সাক্ষরিতে, যে আমরা যত তাড়াতাড়ি পারি এটা সল্ভ আউট করবো। এমনকি আমাদের মিনিস্টার মলয় ঘটক উনিও চিঠি করেছেন ছেলেকে যে এগুলো সল্ভ আউট করুন। এখন স্টিল নাও মোটামুটি 6-7 মাস হয়ে গেল, এখন পর্যন্ত হেলদোল ইসিএলের নেই। হ্যাঁ, না আমাদের কিছু কর্ণপাত করছে, বারবার আমরা বলছি, চিঠি দিচ্ছি আমাদেরকে, হ্যাঁ করছি, দেখছি, আমাদের সাক্ষরিতে হেডকোয়ার্টার এটা এক্সিবিশন আছে, এটা আলোচনা চলছে, এই করে আমাদের আশ্বাস দিচ্ছে, কোনো নিফল রেজাল্ট এখন 0। আমরা তাই
ডিসিশন নিয়েছি আমাদের জমির বিনিময়ে চাকরি আমাদের দেখ, আর না হলে কিন্তু আমরা এই অনশন চলবে, আমাদের থাকবো স্টিল না আমরা বসে থাকবো যতক্ষণ না চাকরি দিচ্ছি। আমরা কন্টিনিউ আমরা এটা ডিসিশন করবো এবং ম্যানেজমেন্টের ধাপ্পাবাজি আর এই বদমাইশিকে আমরা সহ্য করবো না। স্যার ল্যান্ড ওনার্স কমিটি যে আন্দোলন চলছে বারবার চাকরির জন্য, বলছে আমার 84 থেকে টাকা চাকরি দিয়ে আছে আমাদের ল্যান্ডের জন্য 1:1, এটা কি হবে এদের? অ্যাকচুয়ালি এই প্রপোজাল যে 1:1 এর ল্যান্ডের প্রপোজাল মিনিস্ট্রি পর্যন্ত গেছিলো এবং একবার বোর্ডেও গেছিলো। বোর্ড সেখানে বলে যেহেতু মিনিস্ট্রি 1:1 এর এগেনস্টে এখন কোনো এমপ্লয়মেন্ট দেওয়া যাবে না, সুতরাং এটাকে রিওপেন করতে গেলে আবার মিনিস্ট্রি পারমিশন লাগবে। 1:1 এর চাকরি এখন সম্পূর্ণভাবে বন্ধ আছে, সেই জন্য এটাকে করতে গেলে ওনারা মিনিস্ট্রি থেকে যদি আবার রিওপেনের পারমিশন দেয় তখনই একমাত্র এটা দেখা যেতে পারে। এবার কোর্টে আমরা উইন করেছি, কোর্টে হাইকোর্টে অর্ডার দিয়েছে বলছে নাকি চাকরির জন্য? হাইকোর্টের অর্ডার এখনো পর্যন্ত আমরা সেরকম কিছু পাইনি যাদেরকে চাকরি দিতে হবে বলে। যে কজনকে দেওয়ার জন্য তখন দেওয়া হয়েছিল 10 জন, তাদেরকে ইতিমধ্যেই চাকরি দিয়ে দেওয়া হয়েছে। अंडाल से मंथन पासवान की रिपोर्ट, पीवीटीवी न्यूज़। राज्य सरकार के उत्कर्ष बांग्ला योजना के तहत तकनीकी शिक्षा प्रशिक्षण एवं कौशल विकास विभाग की ओर से शुक्रवार को आसनसोल दुर्गापुर प्राधिकरण भवन सभागार में एक प्रशासनिक बैठक का आयोजन किया गया। यहां पश्चिम बंगाल के तकनीकी शिक्षा मंत्री हुमायूं कबीर उपस्थित थे। इस बैठक में पूर्व बर्धमान, बांकुड़ा, पुरुलिया एवं बीरभूम जिले के प्रशासनिक अधिकारी मौजूद थे। बैठक के दौरान मंत्री ने प्रशिक्षुओं के आगामी प्लेसमेंट को लेकर उपस्थित अधिकारियों को दिशा निर्देश जारी किया एवं विभिन्न जिलों में नौकरी मेला लगाने की बात कही। बैठक समाप्त होने के बाद मंत्री हुमायूं कबीर ने बताया कि उत्कर्ष बांग्ला पहले केवल कारीगरी भवन से संचालित होती थी, जिसे हमने अब जिला स्तर से लागू करने का फैसला लिया है। আমরা উৎকর্ষ বাংলা বলে যে আমাদের স্কিম আছে, সেই স্কিম আমরা ডিস্ট্রিক্টে ছড়িয়ে দিয়েছি। আগে এটা কন্ট্রোল পুরোপুরি আমাদের কারিগরি ভবন থেকে, এখন পুরো ডিস্ট্রিক্ট লেভেলে 23টা ডিস্ট্রিক্ট এবং কলকাতা এই 24টা জায়গাতে আমরা ট্রেনিংটাকে ডিসেন্ট্রালাইজ করেছি। এখানে প্রত্যেক ডিস্ট্রিক্টে একজন করে এডিএম স্কিলিং আছে, এডিএম এর আন্ডারে একজন করে ডিস্ট্রিক্ট নোডাল অফিসার আছে, ডেপুটি ম্যাজিস্ট্রেট, এবং আমাদের ডিপার্টমেন্ট থেকে আমাদের ডিস্ট্রিক্ট প্রজেক্ট ম্যানেজার আছেন, সাব ডিভিশন লেভেলে প্রজেক্ট ম্যানেজার আছেন এবং ব্লক লেভেলে আমাদের অফিসাররা আছে। তো এদের আন্ডারে আমরা যে শর্ট টার্ম কোর্সগুলোকে করাতাম উৎকর্ষ বাংলায়, যে 3 মাসের কোর্স, 3 মাসের বা 4 মাসের কোর্স করিয়ে আমাদের যে যারা মাধ্যমিক পাস বা মাধ্যমিক ফেল বা হায়ার সেকেন্ডারি পড়ছে, মানে ইন বিটুইন ক্লাস 9 থেকে 12 পর্যন্ত অনেকে পড়াশোনা ছেড়ে দেয়, অনেকে বিভিন্ন কারণে পড়ে পাস করে হয়তো বসে আছে, চাকরি পাচ্ছে না বা ফার্দার হায়ার স্টাডি যেতে পারছে না। এই সমস্ত যে ছেলে মেয়ে যারা আছে তাদেরকে একটা শর্ট টার্ম ট্রেনিং করিয়ে 3 মাস বা 4 মাসে তাদেরকে জব রেডি করা, জব রেডি করে তাদেরকে প্লেসমেন্ট করা। বিভিন্ন ইন্ডাস্ট্রিগুলো যে আছে এই ডিস্ট্রিক্ট থেকে এই ডিমান্ডটাকে এগ্রিগেট করবে, এই ডিমান্ড এগ্রিগেট করে এটাকে আমাদের যে ট্রেনিং এর মাধ্যমে যে তাকে ট্রেনিংটা দেওয়া হলো তার একটা অ্যাসেসমেন্ট হয়, অ্যাসেসমেন্ট পরে একটা সার্টিফিকেট দেওয়া হবে, সার্টিফিকেশনের পর তাদেরকে কিন্তু প্লেসমেন্ট করা হবে। এই যে সিস্টেমটা এটাকে যাতে স্মুথলি রান করতে পারে সব ডিস্ট্রিক্টে, এই জন্য এখানে সমস্ত ডিস্ট্রিক্ট অ্যাডমিনিস্ট্রেশনের সঙ্গে আজকে আমরা মিটিং ডেকেছিলাম। সেই মিটিংয়ে এগুলো নিয়েই আমাদের আলোচনা হলো। এটা হচ্ছে ফার্স্ট পার্ট। সেকেন্ড পার্ট হচ্ছে দুর্গাপুরের 10 তারিখে 10th আগস্ট আমাদের একটা জব ফেয়ার হবে। সেখানে আমরা সিআইআই এবং ন্যাসকাম এই দুটো যে ইন্ডাস্ট্রিয়াল কানেকশনগুলো আছে তাদের থ্রু দিয়ে আমরা এখানে প্রচুর কোম্পানিকে নিয়ে আসবো, হয়তো 40-45টা বা 50টা কোম্পানি। তাদের কাছে বিভিন্ন ইন্ডাস্ট্রি আর কি, এগুলো ইন্ডাস্ট্রিতে আমাদের রিকোয়ারমেন্ট আছে। তো এখানে আমাদের যে আইটিআই, পলিটেকনিক এবং আমাদের এই যে শর্ট টার্ম ট্রেনিং কোর্সে যারা दुर्गापुर से निमाय दास का रिपोर्ट, पीवीटीवी न्यूज़। दुर्गापुर के मोचेपाड़ा स्थित ओवरब्रिज संलग्न बस्ती में शुक्रवार की सुबह 2 पड़ोसियों के बीच मामूली विवाद को लेकर हुई झड़प में राणा सिंह नामक व्यक्ति ने गुस्से में आकर चाकू से हमला कर दिया, जिसमें 40 वर्षीय उत्तम मुर्मू एवं 33 वर्षीय मनी मुर्मू गंभीर रूप से घायल हो गयी। सूचना पाकर पुलिस घटनास्थल पर पहुंची एवं जख्मी महिला पुरुषों को इलाज के लिए अस्पताल भेजा, जहां इलाज के दौरान मनी मुर्मू की मौत हो गई। मौत होने की खबर से पूरे इलाके में तनाव व्याप्त हो गया।
पुलिस घटनास्थल से हमलावर राणा सिंह को हिरासत में लेकर मामले की जांच शुरू कर दी। उल्लेखनीय है कि मोचीपाड़ा ओवरब्रिज संलग्न बस्ती में राणा सिंह एवं उत्तम मुर्मू दोनों किराए के मकान अपने परिवार के साथ रहते हैं। स्थानीय सूत्रों के मुताबिक दोनों पड़ोसियों के बीच छोटी मोटी बातों को लेकर अक्सर विवाद होता रहता है। शुक्रवार की सुबह फिर दोनों पड़ोसियों के बीच किसी बात को लेकर विवाद शुरू हो गया। देखते ही देखते दोनों पक्षों के बीच मारपीट होने लगी। आरोप है कि उसी दौरान राणा सिंह गुस्से में आकर उत्तम मुर्मू एवं उसकी पत्नी मणि मुर्मू के पेट में चाकू घोंप दिए, जिससे दोनों बेहोश होकर गिर पड़े। उत्तम मुर्मू की बहन नीलम मुर्मू ने बताया कि मामूली बात को लेकर दोनों के बीच झगड़ा चल रहा था। কোন জায়গায়? মুচিপাড়া কোথায়? হ্যাঁ হ্যাঁ, দিয়ে তারপরে কি হলো? তারপরে ওইটা ভোটাকাটি হয়েছে, তারপরে কাকু তো ছিল না, কাজে গেছিল। তারপরে তোমার কাকিমা গাল দিচ্ছে ওরা দুজনা, তো ওদেরকে বুঝালো যে তোরা এইভাবে কেন গাল দিচ্ছিস। তো বেশ ওরা বলছে ভালো করেছে। এবার ওরা দুজনা মানে দু স্বামী স্ত্রী মানে কাকিমাকে মেরেছে। তো আবার ফোন করে দিয়েছে কাকুকে যে আমাকে মেরেছে। তো ওরা কাকু আসলো, এসে মানে ছেলেটা ঘর গেল। তো ও বললো তুই তোর বউ মারবে, তুই কেন গায়ে হাত দিবি? বেশ ওইটাই বলতে গেছে। তো বলছে তুই বেরো, ওকে ঘর থেকে মানে টেনে বার করছিল। কি করে জানবে এরা যে ওর কাছে চাকু আছে? কি দিয়ে মেরেছে? চাকু দিয়ে। কাকে কাকে মেরেছে? কাকিমাকে কাকু। পুলিশ যে মেরেছে তাকে পুলিশ নিয়ে গেছে? না নিয়ে যায় না, এখন তো দেখলাম ওইখানেই ছিল। আপনার নাম? আমার নাম নীলম মুর্মু। হ্যাঁ, নীলম মুর্মু। আপনি কে হন ওনার? হ্যাঁ, আপনি কে ওনার? আমি ওর বউ। दूसरी तरफ राणा सिंह की पत्नी जवा सिंह ने बताया कि हमला पहले उत्तम मुर्मू ही किए थे। उत्तम मुर्मू अपनी बहन के साथ मिलकर मेरे पति को एक लोहे के रॉड से पीट दिया, जिससे राणा सिंह गुस्से में आकर चाकू निकालकर हमला कर दिया। दुर्गापुर से निमाय दास का रिपोर्ट, PVTV न्यूज। अंडाल थाना के माधवपुर बावरी पाड़ा निवासी 7 वर्षीय सौरभ बावरी की नृशंस हत्या का आरोपी अभी तक पुलिस की पकड़ से बाहर है। इस कारण पीड़ित परिवार के अलावा बावरी समाज के लोग भी काफी आक्रोशित हैं। गुरुवार को बावरी समाज द्वारा अंडाल थाने पर प्रदर्शन किया गया। शुक्रवार को पश्चिम बंगाल बावरी समाज शिक्षा समिति की ओर से दुर्गापुर के सिटी सेंटर स्थित मुख्य चौराहे को जाम कर जोरदार प्रदर्शन किया गया। घटना के कारण सड़क पर जाम लग गई। पुलिस ने प्रदर्शनकारियों को समझाकर सड़क से अवरोध हटाया। विरोध प्रदर्शन के दौरान भारी संख्या में बावरी समाज के महिला पुरुष मौजूद थे। शिक्षा समिति ने CBI जांच की मांग की। पश्चिम बंगाल बावरी समाज शिक्षा समिति के राज्य अध्यक्ष सुमंतो बावरी ने कहा कि घटना के 4 दिन से अधिक हो गए हैं, फिर भी पुलिस अपराधियों को पकड़ने में असमर्थ है। बावरी समाज शिक्षा समिति के जिला अध्यक्ष विश्वजीत बावरी ने कहा कि संगठन की ओर से अड्डा SDM एवं DMC अधिकारियों को ज्ञापन देकर घटना की जांच की मांग की जाएगी और कहा कि पोस्टमार्टम रिपोर्ट के अनुसार बच्चे के कान के पास भारी सामान से चोट आई है, जिसके बाद उसके हाथ पांव काटकर तथा गर्दन मरोड़कर बेरहमी से हत्या की गई। हमारे समाज के बच्चे की मृत्यु हुई है, इस कारण पूरा बावरी समाज आक्रोशित है। আমাদের কিছুদিন আগে 7 বছরের একটা ছোট্ট ছেলে যার নাম সৌরভ বাউরি, তার আনুমানিক 7 বছর বয়স হবে এবং তাকে যখন সে অপহরণ হয় আর কি, তারা পুলিশের কাছে গেছিল। তার ফ্যামিলির লোক পুলিশের কাছে যেয়ে পরেও কিন্তু কোনো সুরাহা পায়নি। আমরা বিশেষ করে এমন আইনের বিরোধিতা করছি যে আইন 24 ঘন্টা পর কোনো শিশু অপহরণ হলে FIR করার নির্দেশ দেয় বা খোঁজ করার
তারা স্টার্ট করে বা ইনকোয়ারি স্টার্ট করে, এটার আমরা তীব্র বিরোধিতা করছি। অন্তত যখন বাচ্চা ঘর থেকে নিখোঁজ হচ্ছে তখন 24 ঘন্টা অপেক্ষা না করে যদি অন্ডাল পুলিশ প্রথম দিনেই তাকে যদি উদ্ধার করতে পারতো, তাহলে হয়তো সেই শিশুটাকে ওইভাবে হাত পা কেটে পড়ে জঙ্গলে ফেলে দেওয়া হতো না। আমরা এটা তীব্র বিরোধিতা করছি এবং পুলিশ প্রশাসনের যে কাজ সেটার আমরা তীব্র বিরোধিতা করছি, নিন্দা করছি। এবং আমরা এখান থেকে এই যে আপনাদের সংবাদ মাধ্যম আছে, আপনাদের কাছ থেকে যে উপর মহল আছে, উপর মহলের কাছে দাবি জানাচ্ছি যে যত ইমিডিয়েট সম্ভব এই পুরো তদন্ত কিন্তু সিবিআইয়ের হাতে তুলে দিতে হবে। সিবিআই ইনকোয়ারি ছাড়া আমরা যে ইনকোয়ারি রাজ্য সরকার করছে সেটাতে আমরা সন্তুষ্ট নই। এই জন্যই আজকে আমরা এই বিক্ষোভ মিছিল আরম্ভ করছি। আমি রাজ্য কমিটির রাজ্য সভাপতি মাননীয় সুমন্ত বাউরি। আরেকবার বলবো, নিজের পদটা বলে দিন। সুমন্ত বাউরি, রাজ্য সভাপতি, পশ্চিমবঙ্গ বাউরি সমাজ শিক্ষা সমিতি। আরও সঙ্গে কে আছেন? আমাদের সঙ্গে আছেন জেলা সভাপতি, উনি কিছু বলবেন। दुर्गापुर से निमाय दास का रिपोर्ट, PVTV न्यूज़। दुर्गापुर के मोचीपाड़ा स्थित ओवरब्रिज संलग्न बस्ती में शुक्रवार की सुबह दो पड़ोसियों के बीच मामूली विवाद को लेकर हुई झड़प में राणा सिंह नामक व्यक्ति ने गुस्से में आकर चाकू से हमला कर दिया, जिसमें 40 वर्षीय उत्तम मुर्मू एवं 33 वर्षीय मनी मुर्मू गंभीर रूप से घायल हो गई। सूचना पाकर पुलिस घटनास्थल पर पहुंची एवं जख्मी महिला पुरुषों को इलाज के लिए अस्पताल भेजा, जहां इलाज के दौरान मनी मुर्मू की मौत हो गई। मौत होने की खबर से पूरे इलाके में तनाव व्याप्त हो गया। पुलिस घटनास्थल से हमलावर राणा सिंह को हिरासत में लेकर मामले की जांच शुरू कर दी। उल्लेखनीय है कि मोचीपाड़ा ओवरब्रिज संलग्न बस्ती में राणा सिंह एवं उत्तम मुर्मू दोनों किराए के मकान अपने परिवार के साथ रहते हैं। स्थानीय सूत्रों के मुताबिक दोनों पड़ोसियों के बीच छोटी मोटी बातों को लेकर अक्सर विवाद होता रहता है। शुक्रवार की सुबह फिर दोनों पड़ोसियों के बीच किसी बात को लेकर विवाद शुरू हो गया। देखते ही देखते दोनों पक्षों के बीच मारपीट होने लगी। आरोप है कि उसी दौरान राणा सिंह गुस्से में आकर उत्तम मुर्मू एवं उसकी पत्नी मणि मुर्मू के पेट में चाकू घोंप दिए, जिससे दोनों बेहोश होकर गिर पड़े। उत्तम मुर्मू की बहन नीलम मुर्मू ने बताया कि मामूली बात को लेकर दोनों के बीच झगड़ा चल रहा था। কোন জায়গায়? মুচিপাড়া কোথায়? হ্যাঁ, দিয়ে তারপরে কি হলো? তারপরে কাটাকাটি হয়েছে, তারপরে কাকু তো ছিল না, কাজে গেছিল। তারপরে তোমার কাকিমা গাল দিচ্ছে ওরা দুজনা, তো ওদেরকে বোঝালো যে তোরা এইভাবে কেন গাল দিচ্ছিস। তবে ওরা বলছে ভালো করেছে। এবার ওরা দুজনা মানে দু স্বামী স্ত্রী মানে কাকিমাকে মেরেছে। তো আবার ফোন করে দিয়েছে কাকুকে যে আমাকে মেরেছে। তো ওরা কাকু আসলো, এসে মানে ছেলেটা ঘর গেল। তো ও বললো তুই তোর বউ মারবে, তুই কেন গায়ে হাত দিবি? বেশ ওইটাই বলতে গেছে। তো বলছে তুই বেরো, ওকে ঘর থেকে মানে টেনে বার করছিল। আর কী করে জানবে এরা যে ওর কাছে চাকু আছে? কি দিয়ে মেরেছে? চাকু দিয়ে। কাকে কাকে মেরেছে? কাকিমাকে কাকু। পুলিশ যে মেরেছে তাকে পুলিশ নিয়ে গেছে? না, নিয়ে যায় না, এখন তো দেখলাম ওখানেই ছিল। আপনার নাম? আমার নাম নীলম মুর্মু। হ্যাঁ, नीलम मुर्मू। আপনি কে হন? আপনি কে ওনার? আমি ওর বউ। दूसरी तरफ राणा सिंह की पत्नी जवाद सिंह ने बताया कि हमला पहले उत्तम मुर्मू ही किए थे। उत्तम मुर्मू अपनी बहन के साथ मिलकर मेरे पति को एक लोहे के रॉड से पीट दिया, जिससे राणा सिंह गुस्से में आकर चाकू निकालकर हमला कर दिया। दुर्गापुर से निमाय दास का रिपोर्ट, PVTV न्यूज़। जिस तरीके से रेलवे नए निर्माण के लिए विभिन्न स्थानों पर अतिक्रमण का कार्य चला रही है, ठीक वैसे ही सीतारामपुर के स्टेशन संलग्न नीचू बाजार में बेदखली करने आए रेलवे अधिकारियों का वहां के दुकानदारों ने विरोध किया।
उन्होंने कहा कि भले ही जमीन खाली करने का नोटिस बीते 20 तारीख को दिया गया हो, लेकिन इसके बाद दुकानदारों ने रेलवे अधिकारियों से आवेदन किया था कि रेल प्रशासन उन्हें 26 तारीख तक की मोहलत दे, मगर प्रशासन ने ऐसा न करके हमारी जमीन को बेदखल करने के लिए अधिकारी भेज दिए। वहीं उन्होंने यह मांग रखी है कि प्रशासन के सामने उन्हें खाली जमीन के बदले मुआवजा भी दिया जाए। अगर प्रशासन उनकी मांगे पूरी नहीं करती तो दुकानदार क्या करेंगे, उनका जीवन यापन कैसे होगा। बता दिया ठीक है, ओके भाई, थोड़ा सा तो तकलीफ होगा। आप बताइए, आप बताइए जब प्रोजेक्ट होगा तब क्या करेंगे? अभी तो वो रेलवे का है, आप रेलवे का, आप जैसे बोलो आपका घर का मैंने ये कर दिया और आपको खाली नहीं कर दोगे, ऐसे नहीं करा रहे। हम तकलीफ समझते हैं, हम कर रहे तो क्यों परेशान हो रहे हैं? যে উচ্ছেদ হয়েছে তার এগেইনস্টে বিক্ষোভ করলেন, কারণটা কি? কারণটা আমরা এখানে আমাদের চাইল্ডহুড যেটা আমাদের জরুরি জিনিস, যেখান থেকে আমরা কামাচ্ছি, যাদের জন্য আমরা আমাদের পরিবার সবার 50টা দোকানদারের পরিবার চলছে এখানে কামিয়ে, ওই আমাদের কামাইয়ের জায়গাটা পুরোপুরি শেষ করে দিচ্ছে, কিছু জায়গা না দিয়ে, কোনো মুআওজা না দিয়ে। এরা বলছে আপনারা রেন্টেড আছে, আপনাদের কোনো অথরিটি নেই, আপনারা কিচ্ছু পাবেন না, সেই জন্য আপনাদেরকে জোর জবরদস্তি সরিয়ে দেবো। যেহেতু আমরা রেজিস্টার্ড শপকিপার আছি, কিছুটা আনরেজিস্টার আছে, কিছুটা রেজিস্টার আছে, আর সবাই কেউ 30 বছর থেকে, কেউ 20 বছর থেকে, কেউ 50 বছর থেকে দোকান এখানে চালাচ্ছে আর নিজের ফ্যামিলি চালাচ্ছে। যদি এখান থেকে আজকে উঠিয়ে দেয় কিছু না দিয়ে, আমরা রাস্তায় চলে আসবো, আমাদের বাচ্চারা, আমাদের মা বাবারা কি করে খাবে? আপনারা প্রোটেকশনের জন্য কি করেছেন? আপনারা এই আটকাচ্ছেন কি দিয়ে আটকান? অস্ত্রটা কি? আমরা আটকিয়েছি, আগে আমরা অনেকটা চিঠি করেছিলাম সবাইকে, কিন্তু কোনো জবাব পাইনি। তারপরে আমরা কোর্টে কেস করেছি। কোর্টে কেস করার পর উনি 1 মাসের অথরিটিকে দিয়েছেন, কি শো কজ করেছেন কি আপনারা জায়গা জবাব দিন, এনারা যদি উঠিয়ে দেবেন তো এনারা যাবেন কোথায়? তো আমাদের কথা হচ্ছে আগে কোর্টকে আপনি জবাব দিন, তারপরে আমরা কথা বলবো। কোর্টের রায়কে আপনারা মেনে নেবেন, তাই তো? হ্যাঁ, কোর্টের রায় আমরা মানবো। আপনার কতগুলো দোকান আছে এখানে? এখানে মোটামুটি 50খানা দোকান আছে। আপনার নাম? আমার নাম মনীষ বানোয়াল। आसनसोल से संतोष मंडल की रिपोर्ट, PVTV न्यूज़। मुख्यमंत्री तथा दल नेत्री ममता बनर्जी के आह्वान पर आगामी 21 जुलाई को कोलकाता के धर्मतला में आयोजित होने वाले शहीद स्मरण सभा को लेकर आज सालानपुर महिला तृणमूल कांग्रेस की तरफ से रूपनारायणपुर तृणमूल कांग्रेस के कार्यालय से एक जुलूस निकाली गई, जो रूपनारायणपुर बस स्टैंड से शुरू होकर दोबारा तृणमूल कार्यालय के पास आकर समाप्त हुई। जुलूस के दौरान ब्लॉक महिला तृणमूल कांग्रेस की सभा नेत्री अपर्णा राय सहित और भी कई महिलाएं कर्मी उपस्थित रहीं। इनके अलावा जुलूस में जिला परिषद के कर्माध्यक्ष मोहम्मद अरमान, सालानपुर ब्लॉक तृणमूल कांग्रेस के साधारण संपादक भोला सिंह एवं और भी कई समर्थकगण उपस्थित रहे। প্রত্যেককে অনুরোধ করা হচ্ছে আপনারা সারিবদ্ধভাবে দুটো লাইন, আপনারা কিন্তু দুটো লাইনে 21শে জুলাই সুশৃঙ্খল ভাবে দুটো লাইনে আমরা আমাদের উদ্দেশ্যে রওনা দেবো। আমরা কিন্তু কাছে অনুরোধ, আমরা কিন্তু কোভিড প্রোটোকল মেনটেন। আজ আমাদের রূপনারায়ণপুর পার্টি অফিস থেকে ডাবর মোড় ঘুরে আবার পার্টি অফিসে এসে আমাদের শেষ হলো মিছিলটা 21শে জুলাই উপলক্ষে। আমাদের যে 21শে জুলাই শহীদ দিবস, ধর্মতলার চলো যে ডাক, মমতা বন্দ্যোপাধ্যায় প্রধান বক্তা, আমাদের দলনেত্রী দিদির ডাকে যে প্রতি বছর 21শে জুলাই আমরা শহীদ দিবস হিসাবে পালন করি, তা সালানপুর ব্লক মহিলা তৃণমূল কংগ্রেসের পক্ষ থেকে আমরা আজকের একটা মিছিল করলাম ধর্মতলা যাওয়ার জন্য। কত মহিলা উপস্থিত ছিলেন? 1000-এর উপরে মহিলা আমাদের উপস্থিত ছিল এই মিছিলে। আচ্ছা, আগামী পঞ্চায়েত নির্বাচনে কি এটা শক্তিশালী দেখা যাচ্ছে যে মহিলারা এত? হ্যাঁ, আগামী পঞ্চায়েত যে নির্বাচন আসছে, কারণ মমতা বন্দ্যোপাধ্যায় আমাদের নেত্রী, তিনি আমাদের মুখ্যমন্ত্রী, মহিলাদের জন্য যত রকম প্রকল্প দিদি চালু করেছে, আমাদের সারা বাংলার মহিলারা খুব আনন্দিত। মমতা বন্দ্যোপাধ্যায় আমাদের মুখ্যমন্ত্রী, আর আগামী পঞ্চায়েত নির্বাচনে আমরা মহিলারা আমাদের সঙ্গে আছে, আগামী দিনে দিদির সঙ্গেও থাকবে।
আর দিদি মহিলাদের 50% রিজার্ভেশন করেছে। আমরা খুব খুশি, দিদিকে অনেক ধন্যবাদ। মহিলারা দিদির সঙ্গে আছে। আপনি কি নাম, কি পদে রয়েছেন? আমার নাম অপর্ণা রায়, আমি সালানপুর ब्लॉक महिला तृणमूल कांग्रेस सभानेत्री। आसनसोल से संतोष मंडल की रिपोर्ट, पीवीटीवी न्यूज़। आसनसोल दुर्गापुर पुलिस कमिश्नरेट के कुल्टी थाना के चौरंगी पुलिस फाड़ी अंतर्गत 2 नंबर राष्ट्रीय राजमार्ग दामगोड़िया में शुक्रवार की सुबह अनियंत्रित होकर एक मैगजीन पत्थर लदा ट्रक पलटी खा गया। जानकारी के मुताबिक अचानक से एक मोटरसाइकिल ट्रक के सामने आ गई और ट्रक मोटरसाइकिल को बचाने के चक्कर में अनियंत्रित होकर पलटी खा गई, जिसके कारण यह दुर्घटना घटी। सूत्रों से मिली जानकारी के मुताबिक ट्रक हल्दिया से मैगजीन पत्थर लादे गिरिडीह की ओर जा रहा था और उसी बीच पथ दुर्घटना का वो शिकार हो गया। इस दुर्घटना में ट्रक चालक और खलासी गंभीर रूप से घायल हो गया। वहीं घटना की खबर पाते ही चौरंगी फाड़ी की पुलिस मौके पर पहुंचकर मामले की जांच शुरू कर दी और घायलों को इलाज के लिए अस्पताल भेज दिया। गाड़ी मतलब मोटरसाइकिल आ गया सामने, उसको बचाने के चक्कर में धरना काटा तो पलटी मार। कहाँ से आ रहा था गाड़ी? गाड़ी हल्दिया से आ रहा कहाँ जा रहा था? गिरिडीह। कौन चीज़ लोड है? मैगनीज पत्थर। किसी का चोट घाट लगा? चोट नहीं लगा, ड्राइवर को थोड़ा हाथ करे हुआ, मेरा भी दर्द, हाथ में दर्द। आप कौन है? खलत से क्या नाम है? नाम क्या है? नाम इनाज अंसारी। आसनसोल से संतोष मंडल की रिपोर्ट, पीवीटीवी न्यूज़। लायंस क्लब ऑफ रानीगंज का 62वां पद स्थापना दिवस समारोह गुरुवार की संध्या लायंस क्लब के सभागार में संपन्न हुआ। इस अवसर पर वर्ष 2021-22 के नए अध्यक्ष संदीप केड़िया एवं सचिव सज्जन टिबड़ेवाल एवं उनकी कमेटी के सदस्यों को पूर्व जिलापाल अब्दुल मलिक ने पद एवं गोपनीयता की शपथ दिलाई। इस अवसर पर श्री मलिक ने कहा कि लायंस क्लब रानीगंज का 62 वर्ष का लंबा इतिहास इस बात का गवाह है कि पूरे शिल्पांचल कोयलांचल के एक महत्वपूर्ण क्लब में है। इस क्लब द्वारा स्कूल लायंस नेत्र अस्पताल लायंस डीएवी स्कूल के साथ साथ समय के अनुरूप सेवा के क्षेत्र में कदम आगे बढ़ाते हुए डायबिटीज सेंटर का भी उद्घाटन किया गया। इस अवसर पर विशेष अतिथि पूर्व जिलापाल डॉक्टर PR घोष, डॉक्टर अब्दुल कयूम, अरुण तोदी, निर्वाचित उपाध्यक्ष डॉक्टर SK बासु, डॉक्टर नवरून गुहा ठाकुर आदि उपस्थित थे। इस मौके पर अतिथियों एवं क्लब के सदस्यों को उपहार स्वरूप पौधा देकर सम्मानित किया गया। थैंक यू दिलीप जी। ऐसे कहा जाए, जो ख्वाब देखते हैं समझो वो जिंदा है। Share with you today. I haven't got too much to share with you right now, as because this Nationalism in India started. He passed from Ramakrishna Mission School and then to study medicine in Bankura Medical College. During his college life, he was a good sportsman and represented IFA Shield as goalkeeper of Bankura district. He did his post-graduation. Sir, whom I always feel that he is a great, not only great advisor, but in the state. रानीगंज से सम्राट दास की रिपोर्ट, पीवीटीवी न्यूज़। पुलिस और जनता के बीच बेहतर संबंध बनाए रखने के लिए पुलिस की ओर से समय समय पर सामाजिक मूलक कार्य किए जाते रहे हैं। इसी क्रम में शुक्रवार को आसनसोल दुर्गापुर पुलिस कमिश्नरेट अंतर्गत जामुड़िया थाना क्षेत्र के श्रीपुर फाणे इलाके स्थित NH2 के किनारे स्थित हिंदुस्तान ढाबा के सभागार में 250 जरूरतमंदों को खाद्य सामग्री का वितरण किया गया और पर्यावरण को शुद्ध बनाए रखने के लिए सभी लोगों को एक एक करके पौधा भी प्रदान किया गया। खाद्य सामग्री वितरण के दौरान बढ़ते साइबर क्राइम पर अंकुश लगाने के लिए एवं उससे बचने के लिए लोगों को जागरूक किया गया। इस अवसर पर DCP डॉक्टर कुलदीप SK ने कई बातें कही।
मंचे उपस्थित আমাদের পুলিশের কর্মচারী मंचे उपस्थित নেসলে ওনাদের সহকারী ওনাকে আমি অসংখ্য ধন্যবাদ জানাচ্ছি কি উনি মানে মানসিকভাবে কিছু করার জন্য ইচ্ছা প্রকট করেছি ও পুলিশ ওনাকে সহযোগিতা করে এটা এই কার্যক্রম এখানে সফলভাবে করেছে তো আমি অসংখ্য ধন্যবাদ জানাচ্ছি কি আমাদের সামনে बैठे মানে আমাদের মায়েরা আমাদের বন্ধুরা উনি এই সংখ্যাতে মানে এখানে উপস্থিত আছে তো যে কি অনুষ্ঠানে অলরেডি দেরি হয়ে গেছে আমি কিছু দুই জিনিস আমরা এখানে বলতে চাইছি কি প্রথমটা আছে কি সাইবার কর নিয়ে আমাদের এসপি স্যার আপনাকে ভালোভাবে আপনাকে অলরেডি ব্রিফ করেছি কিন্তু আমি এই বলছি কি वो ही कंप्लेंट থাকে মানে कोई भी साइबर कॉल हो तो इमीडिएटली लोकल थाना या साइबर थाने में जाके कंप्लेंट दर्ज कर दीजिए ताकि रिकवरी मैंने अपना तो ताकि अगर आप जल्दी से जल्दी पुलिस स्टेशन में या साइबर थाना में आ जाएंगे सेकंड আছে চাইল্ড ম্যারেজ নিয়ে চাইল্ड मैरिज दोनों भावे अपना मेয়ে जो আছে वो 18 साल से ऊपर होने के बाद ही उसका शादी करना है उससे पहले करते तो बहुत सारी तकलीफ होते हैं। साथ ही इस मौके पर चोरी किए हुए 6 मोबाइल फोन को बरामद कर मोबाइल के मालिकों को सौंपा गया। मौके पर एसीपी सेंट्रल श्रीमंतो कुमार चैटर्जी, सीआई सुशांत चैटर्जी, जामुड़िया थाना प्रभारी राहुल देव मंडल, श्रीपुर फाणी प्रभारी शेख रियाजुद्दीन, चिरुलिया फाणी के प्रभारी विश्वजीत रॉय, जामुड़िया ट्रैफिक अर्णव मंडल, एमएमआईसी सुब्रतो अधिकारी राकेश अग्रवाल, आकाश बंसल आदि मुख्य रूप से मौजूद थे। जामुड़िया से दिलीप सौ की रिपोर्ट, पीवीटीवी न्यूज़।